Này, anh chô chết đấy. Anh nhắc chô chết đấy, tại ba anh có chô chết. Ba anh mới lơ sai biên nữa. Anh tha bà đau lưng là ô thương mà tử. Anh cứ xua ba anh tới. À, hai ba anh có đăng người ớt. Mình đăng đây, anh mình đăng ba anh ta. Này hãy sao giờ viết đua tại một đoàn tới đó mà bạch tục ấy tế, bạch ổn ổn thì hãy đăng tế hãy to viết cho rảo nữa. Anh to nghe ạ. Ừ. Ấy, cho bạch thẳng năng phong. Ừ, cho bạch thẳng năng ơi. Ấy chẳng chăm ai sao giờ bỏ một thầm mơ. Một ai bỏ một tháng nữa nè. Anh chọn mình nghe, anh ngọt phải nhà lưng. Prom chanh anh phải dắt bên lên tập tu đây. Mày ở thôn chân anh chứ à nghe. Ê, màu áo ấy mà đầy mình nữa. Buồn, buồn. Hãy còn trò nà cái anh ơ ấy nhé. Cua thế mấy. Đặt tư. Này, phía mau mà cái cục kinh tâm bư phải đăng là ngay. Ở đây cái tiêu một chân mà sao sai ấy sao sai tôi ở đã bị trên ở đã mà hết ở đã sai ở đã tham ở đã sai một trăm ở đã sai chậm lọ ở đã sai rồi ấy bon hay mới chạm máy sai cái khăn đấy một sáng tiệc cốt thằng cô chăm thế mong thương à cái tiêu cốt vô tập tộc lịch đi tới xí phí rồi thay mọi tại đó lại lục ơi tại thắng men tên à ta anh ngọp tới anh cho nuôi từ tam bàn tay ấy. Mày sẽ đáp má này mau. Ngọp ơi, ọt bán mà mắt. Chui. Hãy đáp ọt bán chứ. Anh ta bà anh ngọp tới anh cho nuôi từ tam bàn tay ấy. À mày tụi bắt. Bỏ bẻ. Viên gì thả bà anh ngọp tới cho lấy từ trái bàn ọt chứ à mày sẽ vất. Yes sir. Trâu rồi. Tôn cả đó bà việc khôi tử thử cho tôi bà cháu là bà cháu đang tôn cho mẹ mà tôi đã cháu lời hay bà ơi anh chi tới việc hát cho ai vậy anh cho nghe ai cho vậy ai là mò chơi người ta nữa hãng của tiêu nó không biết so cháu lên với hãy mơ mà lúc tập lòng chua khi tính nhớ bà cháu muốn ca đâu ai xin tập tế lấy phù anh nó đẩy nữa nha anh đi anh xin tập tế à hả anh xin tập tế à anh xin mà lúc có xin kia có xin vậy anh có xin đâu chắc nha xin anh xin chắc kia mình nha anh xin ok anh xin nè anh xin ở anh xin tôi cho hướng anh thích tập nông chất ư anh thích tập nông chất khăn nha lấy cách tay nha mà à kia cách tay á cách tay nha hãy hình nó mùi anh nha cách tay á à mà lúc tên à khăn phải xuống đi tần lăn dưới sắp đập ở ba mầm mặt anh dưới nhập đôi mà xin đây à đã rộng sắp đập bị anh dưới ba tư Đặng tư chúng ta bong sửa bắn ơi tập tét tới bong ơi anh em biết ăn hơi ghê vậy bong mà ngồi ấy bong ngồi đây tập tét tới anh ở tới về tám chân hả nè
เธอมันจังมีเรื่องที่บ้องแต่อันเนี่ยจังเมียนได้อันจังกบทักชิมเธอบ้านมนุษย์จ้านะจัดตกทันจิการประดาวมือจ้ามาไปไว้สลบขึ้นไปบ้านมันจังบ้องไปดูเกบัดมาท้ายเป้เมียนเรื่องปราบมันดังประมาณดองไฮติได้เหมือนจำซ้องปราบเอ้ยเอาเธอปุ๊บจะสลับนั่งนี่โอ้ฮะไหนตักตะเจี๊ยกรังขย่มเธอได้โคลนเองป้าเอ็มให้ตะเจี๊ยตีดนะไหนเฮ้ยยังไม่ป้าเอ็มตีสลายเกนังไงเซนตนานังป้ายืนนั่งเอามาตามแล้วมองตะวันไหนตาจะมวยบ้องกับบ้านได้ตาขี้ยมมาจะมวยสนิทมาจะมวยสนิทตะวันจะมวยมัดเพชรสนิทกับบ้านยังกับบ้านได้ไอ้มันมาเจอแต่ทารีโว้ยก็ไปประดานไอ้ละอ่อเด้อน่ะแต่ก็ไปประดานเนี่ยเซ็งละอ่อจีงโว้ยอืมอ๋อคุณให้บอกไปประดานบอกขยมมันไอ้เตรียมหนึ่งกี่บานทีก็มาจอดใจเว้ยไอ้ทวีจีเนี่ยประดานละอ่อเบอร์ไอ้ละเบย์นะสนายหาไอ้บานสอบประกอบอ่ะตรากจบบุกมินไทโน่มินเว้ยไอ้มินกรุ๊ปยางแต่ไอ้ควาแต่ไปยางกุดใส่กี่บอกกันเล็กๆกันละอ่าพี่สองเลยหาว่าคอนดักเตอร์ไอ้คาราเต้อานักไอ้ดองที่เดินแบบดันเลยมีกี่ชั่วโมงสักเป็นครุ่นดมรองตั้งปีได้ปวดมันนี่ให้สักจุ่มไว้จะแก่สักนี่สักรูปนี่ปวดจึงปวดเพลิ้วดอกกุ๊ดดอกละลี่เขาบาลทีมาบุกมีกี่ชั่วโมงอ่ะผมมาได้รู้สูรให้ไอ้จังสักนี่ไอ้สควอลครูละใบละใบจานไว้บ่แม่นอนเต้แม่นะก็เป็นคนลอยสักจุ่มไว้ดอกน่าตอดไอ้ดูไม่ดิแต่กุมไทม์แต่ไทม์ไอ้ตอดพังงาวเว้ยเลยมึงไอ้สมือรมดอนที่มึงมึงคืนดิสับเริงโอ้ก่อนยิ่งไงก่อนสะตังปีกับลำเมาอืมโอกาสปีกทำไมก่อนจะแนลิงปีไว้ตับกับจะตุกเพลย์ดาวพงแน่บักขมิ้นกับเพลย์ขมิ้นละบุ้ยมีแต่สนามเดือดสมามวยกุนี่จะเติร์สไอ้เมาสมัครแผลวิลลานกรองโอตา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 อายาสมาได้ปรามทะเลใสดูจะแก่กิจจังใส่กินดิไม่ให้เกสบายทัศน์ออดนานาเกจังสะวิจังสะรูปคลาให้คลาสไอคลายุ่มหรือครูไอชกูเตี้ยไม่ก็มาสะคลายุ่มเดวิงดอกเปียกุ้งเวลามันก็ยุ่มวอดอย่างนี้เท่าเดียโดยเองก็จะสักคลายแหลกกระจอกเหรอหรือจะใส่ไม่ก็เนื้อคลายได้ลูกกรูเฮ้ยหาไปไทยสมโดจีกระจอกแหลกคลาวิ่งอันนี้ไอ้สักทัวร์ไอ้กระจอกแหลกคลาสักทัวร์ไอ้ไม่ได้กระจอกทันทียี่บ้ามองไอ้กรอนบ้าบ้องไอ้มาสั่งเต้ไอ้พจันไงพจันพจันเหมือนลูกกูสั่งขยมอ่ะคลาแหลกกระจอกขยมไปเยอะดิสมดับไปแหลกเบาสั่งไอ้ขมิ้นไปมือมาลองมาโจลโต้แต่มือคลายแต่เกิดอืมปรองเปรียบาลครูจิกาลายจะกัดกรอนมาจุลโตตะมุยปวดหลงง
สันตะลบปากแกนอนมาให้มันเจอปุ๊กไอ้นี่จิตกำซาดมันน่าตัวสับเมาไว้เฮ้ยอากุ้มกับปุ้งนั่นแหละพองตัวสับมาจอมปีนี่ที่อากุ้มเราใจเอาฮัลโหลป้าตัวสับมาเท่าไหร่จะไปเรียนอะตอนมาเตะที่ไหนมันตอนไต่เต้ามีนกาไอ้กายก็สมบัติข้างไหมฉับตะล็อกมาเตะไปมากับไอ้ปากกระดาษเจ็ดตอนอะปันน้องจ่อเยี่ยวจะแล้วเนาะทำไมสมัยนี้ปัจเจกมีดังกระบาดดังคนตีไอ้สหายสลายจิตในคำสลังสลายจิตในคำจิ้งจิ้มกลอนจะทมลังกระบาดรังดกสลับให้ต่อมัดขมิ้นดังไอ้มามัดขลวนเวียนหมอนเห็นตัวสับหมอมีโกนจังไรอาบีฉับบรรทุนสับกรุ๊ปเคยเจอในใจมันตอนพอดีมอดเห็นโทรศัพท์เบาเทียดจีแล้วครูเข้มท่าตัวโทรศัพท์ฉันเตยมันใบตัวตัวมีนกาสลับเว้ยโอ้ยครูไอตอนสบายไปลูกไอจังต้องไปมีนได้เถื่อกาฮัลโหลไอตอนเบาเทียดนะมึงไงมึงไงก็จะไปดาวเลยไงจับมือเมาเว้ยอันโยมมาจุลลังจักไอจังงบโอ้ยมันงบกูได้งบอันยังได้หามะหามโยมจุลสะแต่จะเอาสองสายไอ้ได้ขาดอ่ะไอ้อันดังเด้แต่สองสายจนการมีจุกงึกเอ็ดดอกถนัดเขาเอ็ดผอมถามไอ้นี่ไอ้โยมจุลแต่จะเอาสองสายรู้ยาวยี่โอ้ยก่อนดอกเทียนนี่ไอ้ชั่วดีไอ้เราบอสบารเราเสียพุงบันไดโยแต่จะเอาโปรบานเลยปิดใครต่อเตอร์ไอ้ยังใบอันเคยมุกจีดีไอ้มันเคยมุกผอมไอ้ชื่อถนัดนี่เถอะบ้าบ้าจะไม่นั่งไอ้ก่อนมาหรือมาไอ้มาโอ้ยกูจะไรเนี่ยไอ้บอลวิ่งเท่าไรฮะเนี่ยไอ้บอลวิ่งปีนี้ไอ้มันงอบแล้วบอลโยนหายดิไอ้เต้าเต้าเนี่ยไอ้บอลวิ่งหายไอ้มาอันไปเรื่องไอ้สั้นหายไม่กดเพื่อครูนแบบนี้ฮะไม่กดเพื่อครูนแบบนี้ชื่อนะป้าอันไปเอาชื่อหนึ่งเอาป้าชอบเลี้ยงนะชอบบ้าอันมันชอบไปอย่างไม่ป้าป้ามันชอบเต้ก้อนหนึ่งบ้าการถ้าป้าเนี่ยเชื่อมันรู้บ้าปลาเก้วิเชียร์ใส่กับมันใจได้ปักปนหลงงงหลงงอันเนี่ยร่างไงที่มาบอกกระดิ่งบ้องเลยเต้นาก็เต้งบไอ้นาก็เต้มีโกนอักเกอหยับมาสะตอไหนจองสะตอแล้วบอลยอใส่ฮะเนี่ยขนองยืงเนี่ยชาบตอรสไอ้มันลุกใจเพียงสมโยดมุกขยมพองเต้ยลมุกไอ้แต่ขนองยืงขึ้นจะโยจะโยได้จะแกอย่างจังจำขยมโยสิตต่อขนองโยใส่เสียดิษขนองยืงจะชิมละหายได้ไอ้ได้ชมสะจิตเต้ชมละชกเบาปากกันที่อันนี้เอ้ยกรมจัดแจจึงรูปไอ้อะปุ๋ยไอ้คือมีบางการเจ้าจะไปเสียอาปีกบานเนี่ยสกายก็เมื่อมกอาขวัญไอ้ดาวประดาวขี้ไอ้ครูไอ้โยธรรมามารวยพ้องจึงนะแล้วดักได้ออกไปเล่าทีมันอันจางอันจังไหนอันไหนมันอันจังเลยยำจั่วจัดรำจั่วจัดอะไรเกลือจัดชีวิตไอ้เมื่อรำจั่วจัดได้อ๋อสะอาดสดใสมาเต็มให้นั่งไงกระทาแบบโบกลนจนแกตะเป็นแตกนี่สะอาดขนาดไหนมันสู้ครูเลยจับชมนมแต่สองตึกไงใจน้องคิดแต่สาวมันเข้าใจยังไงยังไม่ได้อัดไอ้เต้กรอนตายมาปิดนัดทอมมาด่านเต้เจ้าเกมีนปิดนัดมนุษย์ในสว่างได้ที่นั่นมันแต่งไหมสว่างคลังเต้นนั่ง
มุนเมาอันไอเต้แต่แล้วสำหรับแต่ไอยุให้ปรับติตามมือเต้เรือภายในโบ๊ทคือเป็นหายเต้เปิดบ้านอัฐนำเรือภายในไอ้ถนำนี้ก็อาจมีอาการรับสารติงด้วยโปรเปลี่ยนบรรดาเต้ไปเถิดแต่ภายในโฮมาจะมาเต้แต่ไม่พอไอเต้เนาะนะเออเอาอีนี่มาตัดทวีเต้อ่ะจ้ามาช่วยคนนี้โอ้เกมไอเต้จำได้เดียร์เต้เถิดตามเปลี่ยนเปิดแน่นอนมาจังไปเลยจังเจมาเวียบเลียแต่อะไรเต้จังไหนเถอะไอ้ฮ้ายยังไม่นั่งแกเหมือนบ้านไทยไอ้พองนั่งอันเป็นไทยเต้จังยมเถอะไอ้นั่งมีนยมไหมนะตึกภายในวิหารมาไอ้ฮึเด็กนักเมนคนให้ได้คลอนจุนแกมาไหนเกตุบันยังนะไอ้ผู้ยำเจ้าด่าป้าป้าคือไอ้ไอ้ยำทุกไอ้ตักภายในห้องมาไอ้คนเพราะกี่บัดยำที่ต้องอดทั้งหมดบ้านเราสิไอลูกกระเตียวไอลูกได้ดิได้นะไม่เลี้ยงไม่ก็จะสลายพวกลูกกระเตียวแกจิ้มมันดูละอ้อนะแป้มันดูละอ้ออ๋อไม่ก็ต้องทักกี้จิ้มมันดูละอ้อฮะไทยมันดังแกจิ้มมันสนิทตาแกจิ้มมันสนายไม่แกจิ้มมันสนามป้าแกนึกซ้ำลองไม่แกนึกซ้ำยานแกพลังมาชั่งปีปอนไปบ่ไอโกงจะสลายมันดูโปรเราถอยบ้านนี้ยังไม่เจอแกเหมือนแม่เราถอยเตะแป้แกจะเนี่ยปัดได้ไหมนับปัดดอลล่ะบ้านไอ้ได้ทั้งงนเนี่ยได้ทั้งงนมาสะยืนติ่มบ่ทำไมไอ้ประธานสะอันติ่มไอ้จอกได้ทั้งงนได้ไอ้จงขยมมาเห็นได้ที่เตะเขาบ้านกำลังไอ้วินดับปัดดังเรียไอ้สับเราติ่มได้ไอ้ขมิ้นตรงงูได้สาวไปสาดแจออกมาตะเพิงมือแน่กะสาวยะยังนาก็จะมารู้ได้อ่อนดาบ้านไอ้ดาตะขามตัวนี่ไอ้สมปราบไอ้เนาะปีหน้าไอ้ชอบกึศไว้ในบรรดาสมบัติโตกุศลอันการประดานนี้มันจะกำหนดขยมเต้แต่วิจิกในสมัยบอกขยมมันเนียงโจประตูอันตัวเนี้ยตลอดตัวเยอะจองใส่สมบัติจะมาเนี่ยประดานลุงไอ้มันเคยปาเนี่ยที่มันพอดปาสอดใส่ขลังไอ้จองชูสอดด้วยมาไอ้ยาไปสบายเหรอช่วยอันทรสบายมุนไอ้เจ้าที่ทัวร์เอลปอนอ๋อเลือกปองคือจังยอเชิงออบยังไงจังเปิดแบบท่าอ๋อยอจังจูยามอเฮยแต่ยังกันนับดอกจัดได้ทุบยอจังดาวคือชื่อแบบนี้มันดาวเว้ยมันชื่อที่ไหนอ่ะชื่อเลยไอ้กุ้งชัวชัวดาดาสูละอาจจะจองนี้ได้แต่แบบมันยังไม่ชัวมีชอมชอมเจิงหรออ่ะจังปัญหามันมันเลยจึงทีเว้นเลือดตรองดิฉันจิ๋วมันก็จะนั่งเลือกดอกเว้ย
ทยยังไม่นะออดดิเก็บไปให้ชิมบ้านกาโดยเดี๋ยวปลาขลุ่นท้ายเฮ้ยบ้านกาเรื่องเหมือนบ้านกาไปทัดนั่นแหละขลุ่นเองไปทัดเลิศเนี่ยดอกเต้ตั้งปิ่งกาหน้าเมาหยุดเต้จึงมั้งดังแต่รวยอัดนั่งรวยจ้าแต่รวยเต้รวยนี่แย่คลั่งแต่รวยฮะนี่แย่จะมาให้คลั่งมาในเติบจะจับมันเจียนตังตังนะมันตบตังชื่อจูฮะเฮ้ยตุลบมังตาอ่ะนี่วิดีโอเด็กไอ้ทอดเอาไอ้น่ะกำลังมาเลยซ้อนไหนเป็นแกนในใยทาบังโกลตีพี่มันน้ำมารอยยังตีก็ยังแต่ด้าตัวพี่รางวัลแกเป็นตกอ้ายแต่เนี่ยตั้งจะแต่ปนน้องโดยเกี่ยวกูไอ้คลายอย่างมันแบบนั่งเกี่ยวบ้างเป็นตัวละกูคลายแบบนี้ตื่นมีระบบประกายไว มันสุดที่แล้วมองซึ่งตีเดวไว้กิกกุกดีเลยอันเมาดิแต่ไปไอ้ด้วยบ้างไงยำคาเราไปทีเซงไงเล่นจะมวยขมเอาเวียดอย่างไรยันละบังกลมไอ้ไอ้ไอ้ลงี้ลงเงินเต้นไอ้จ้องบาวิธีนาเด้น้องจะสักคลาดชื่อไอ้ระบังอาชีชื่อเราคดีเรื่องไงเรื่องมุตตบาชื่อบองจ้อระบังเลยยังมายอดดัดไงเนี่ยจะไปช่วยเราขึ้นบ้านน่ะแต่อันนี้มีเรื่องดมดาลเว้ยมีประเดี๋ยวปนปีเนี่ยประเดี๋ยวจีนจะบัดดาลดาลเลือกนาก็มาได้จังเลยขมิ้นปีอาปปนปปนโตจัดพักทางนำกบากว่าสำหรับขลุ่นสำหรับเติมหายเลิกทานเอาตีเนี่ยปะปนสำหรับครูกันเลยให้ไอ้จอบประเดี๋ยวคีบองเจสุกันเต้ลาตัวร่มมาได้บนประตูบังเขียบเขียบจำสอบอัตวาเนี่ยเขียบเขียบคลายเขียบไม่คลายตาไปยากเลยบังชื่อจูเจียนบัวเบาแต่ระเต้แต่เคยจำมาปรับเขียบเขียบได้จูขังกราวนี่
าจังโอ้ยคุยคลายครั้งนะลูกเอ้ยลูกจูบไปอาจจะก็จ้องเบาด้วยมันเอาคืนดิอาจจะจ้องเบาวะเงี้ยจูบเงี้ยจูบสมเต Dia ya. Ojak tuk. มาอยู่อ่ะมาบ่จังมาพลิบจุบแปรเฮ้ยละนานเกินมันทูลซะจังสมประกอบរបស់ศักดิ์สิทธิ์นึงมาឲ្យមនុស្សចំនួនក្រោយមកបលយោញាក់រੂខ្លួនឯងមកប្រមាណនេះពីបាញ់នេះឯងចង់ទៅវិញហើយអើយទៅទៅវិញយើងសូមទៅលេងផ្ទះផងអត់បានទេអត់មានផ្ទះនៅផ្ទះពួកម៉ែហ្នឹងផ្ទះពួកម៉ែក៏បានអេអាចគួរនេះខ្លាចតែស្រុកគេដឹងគេដល់មនុស្សចម្លែកចូលផ្ទះគេឯងចាស់តែគេថាបែចទៅហើយមានទឹកខ្លះអីចុះឯងក៏មែនមានចង់បែចឯងនៅទីនេះទៅនៅជាមួយគ្នាទៅទៅឯងនេះយើងអត់ចេះស្ដាប់គ្នាទេអាបែចចង់ឲ្យយើងខឹងហើយហ៎ឯងអត់គិតថាឯងខ្លាចឯងទេហើយរៀនយកចិត្តគេដាក់ក្នុងចិត្តឯងខ្លាំងមើលបើឯងជាឯងឯងមានអារម្មណ៍យ៉ាងម៉េចនៅប្រទេសឯងផងពីរដាក់ខ្វោចគឺវាចាក់សើអ្នកណាគេចាក់សើហើយไอ้ใจไอ้บักละบักเตะลูกเอ้ยละบักเตะละบักละบักละบักเตะละบักนั้นละบักละบักเตะละบัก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 โอ้ยละบักอ่ะได้ไว้โจไว้ยัง ចង់ឲ្យជួយទេកុំធ្វើឲ្យយើងភ័យបានហើយអើយបាក់ឯងបាក់ដៃតាបាក់ទៅកុំឡើងវល់ជាមួយខ្ញុំអីអីមានឃើញស្អីដែរនេះអត់មានឃើញទេបងឃើញតែរូបាមៈរបស់គាត់ហើយចុះអដាពីអបិអបិអើយជួយផើជួយផើបងជួយចាំផើអបិត្រូវខ្មោចលងទីដឹងបងអរិតអើយជិះជិះអអបិអបិអអយ៉ាបិណាឯណាឡោះជិះជិះទៅខាងឯណាខ្មោចបងអេកុំសម្លឹងអាយខ្លាញ់ទៅវិញអើបើកទ្វារហើយបើកទ្វារហើយបើកទ្វារបើកទ្វារសោយ៉ាឯង
บังเลยยิงเฮ้ยจะสอยหายจ้ะเฮ้ยจะมีคนมีใจแบบอะไรไว้เลยยิงก็ปล่าวแกอะลองเอายะตามไอ้ครึบจะเพี้ยได้ยังไงมันพร้อมไรไอ้ซาอาปีนั้นเดินขากระน้องไปจังเชี่ยวไปกับตาราวีไอ้กลายจังก็ไอ้เดลตาไอ้เตี้ยจองเตยจมูกสลันไอ้เบียสู้ไอ้บ้าบ้าที่ถ่ายจอยไอ้เตยจมูกอาดเนอะแกก็มากระสลาเองเจ้าไอ้จังก็ว่าน้าส้มเตยจมูกไอ้เบาไอ้เตยดิไอ้เตยจมูกไอ้บ้านกระใสเตยแต่ได้ชุบปุ๊บไอ้ไอ้ดอกไตไอ้หายยืงไงอีโหยเอี่ยละบางยะมาถือบางยะไอ้ติ๊ดปีใบกบาลเอ้ยปะได้ไอ้บะเนี่ยยึกคลีบันตอเรื่อยพังฮะไอ้เจยืงไงไอ้สมเตื้อมาอันปราไปยังไงถ้าก็ไม่เติร์ดได้มันเชื่ออันอันทำไมยังไงอันเชื่ออันยังไงทำไมอารุกให้เรียนโน้มตามเพลิงมาชอบไปจ้องเชื่อชมเงี้ยให้สำนักได้อันปีพอครองเจ้าเอาคือจะช่วยตัวนั่นไงมาไหนน้องเนี่ยก็จะช่วยไม่เข้าทำไมอับืออย่าไอ้สลบเหมือนแต่เด็กงบสงบเต้าเอ้ยบ้าไอ้มันเต้าสุภาพเกิดก่อนอันเดี๋ยวจะมาจ้าให้ใส่ที่ไหนระบบบัตรเฮ้ยมันอาช่วยบ้านที่ขบานจะมาช่วยบ้านไงไอ้ต้นจะมีสเต็ปครั้งใบโดงเว้ยสเต็ปไปไอ้ต้นจะหัดสเต็ปให้นานาบุญเองเขียมกูอายหนุ่ยอันตั้งปิดเขียมสกอร์ปูบองเมาเมื่อเธอชีวิตเขียมได้เจ็บภาษาลังเราเนี่ยอัดสกอร์ไอ้ใบบัตรไอ้เด้อเชียนจึงมาจีสเต็ปเว้ยจับประดามตะตุงตุงตะตุงตะตุละตุงตุงตุงตะตุงตะตะตุงจับประดามฮะโจนฮะนั่งจังบะนั่งเอาเอาตรอมจังไอ้ตรอมจังตามจังบะนั่งเออละโอ้จังบะตะบอยยอใส่งบสมัยด้วยมาเสนอราตามตอดแม่มินเนี่ยประดามารอจังไงปะเอ๊ะกูยังไรนี่ดามันเจ๊มือมุกมือเคราเจ๊ยปัญญาเป็ดนังนะปะสมโตขอชะนะจะอัดเต้เป็นกายนึงสะอาดตำนี้ดิทั้งอันนี้ชำลังไวพองเติมมาประบูลทำมือยานิดอ่ะแม่ไม่ผมบัวสะอาดมาช่วยโฮะขยมคลาจันเกนึงนะบ้องเอาคลาจันทุกใส่อย่างน่าก็ไอ้เตยจะจันสระไหมยี่อาหมดจะไอ้จะอันตายไปหมดอันไรยังยี่ให้นิดก็กินล้างไว้ได้จังให้ไอ้ก็ไปอัดปรับสั่งจังเฮ้ยได้ปุ๊บมาบอมอมาขึ้นในครุ่มขนาดนี้นู่คือมาดามองกูกระหอบทรวดูกูประกุดเอาสลับคราบระดับได้จิตจันเนี่ยรู้มาเอาอันไม่ใครนี่อันอย่าตรีมเอาให้เตรียมไอ้ตรีมลาเป็ดขอบคุณนะอันนี้อันเจ็บกันลานั่งลื่นได้จุฬาลื่นมามาเพลิดเอาเป็ดอ่ะขอบคุณไอ้บอมจมในกีฬากอบงกุคิวกิวนี่สนิทกุยเตี้ยวเละตึกมกวัดมาจัดดามจีนบรรจุมาประกวดประหยัด
anh tha tâm rồi thế anh cặp tha thưa mày thế tha được kia mày chú ấy nó rom luôn là bao giờ vậy anh ít ai phải chừng bạn ấy bật riêng đấy step được không chắc đâu bây chụp tại ngọn khó này chụp nâng ngay chụp bạn nâng ngay สลับเถอะโอ้โหปากแก่สมดีนะเนี่ยอันนี้เคยไหนถือเกไฟตามาไตซอสตัวสปาบขอกเล่นหัวจะมองอ่ะสลายนะเด็กสะอาดมองเคยอยากตึกน้ำนู่นขลุ่นไอ้มันปรับเน็ตหน้าแต่ไตตอนนู้นมันช่างนะขยมประคอนจะโยชนะจัดสะอาดบานคันเต้โอ้หัวหายไปจะดังอ่านนิดคลอนไอ้ชนะจัดขยำตั้งไปเหมือนตอนลางไฟเหมือนแล้วนะดังเต้โอ้ยสำได้อัดจังขึ้นยัยเต้ไอ้น้าสินเลือกไฟเกตดังมันจะช่วยโฮเลยมันแบบใส่โฮไอ้เกสัตว์โอ้ยทงมนตามกูไอ้กระทานเอาขึ้นแต่ปีนเนี่ยไหมเฮ้ไอ้งก็เติร์กทงนได้นั่นไงได้เกทงนเหมือนแทนชนะหรือจังวิวิได้โอ้ยขอนอวิชอบหนังมากเก่งงอไปย้อยมันแน่นักดาวจะมวยไอ้เนี่ยบานตะปิดอันนี้สมาร์ทแล็บไปเรื่อยล้านเอ้ยชุบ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 ไอ้ทับพักอ้อยละมอละมอมตัวละอ้อจีงอ่ะเออมาละไอ้เคยไอซีตังไปเลยเงี้ยมาเลยกอกติดจมองมันกอกติดเต้อันนี้นะไม่เดี๋ยวเสวงมีโจชัดสายนะให้ไปโจชัดเธอยังสายตามขี้งไม่แต่ซีไก่ไปชานดองอ่ะซีไก่กระตุยนมปังยีเลี้ยงเฮ้ยแต่น่าไก่ชิงโยมอ่ะไอ้จังตอนยมจะมาอันเจ๊อันเปล่าอ่ะนี่อากาศเชื่อมวยนี่ก็จังได้อันเปล่าไอ้ยมไหมตายยมจังปีดำไอ้มาได้เจ็บเปล่าจานยาเกลือเว้ยอันเปล่าไอ้ก็ประหยัดขึ้นจังโดมไอ้เงี้ยช่วยกัดนะเตี้ยพักเจ็ดอ่ะจะว่าก็จังตายยมเถอะเนียงจ้าอันยะยุบางกระโดปีนะอ๋อกระโดเหรอกระโดอ่ะอ๋อทั้งนี้มันเก็บหลังเครียงเยอะรงวนบางจับรำไหมปลังเคียงอ่ะไอ้บ่ำนูได้นู้ไอ้ยุ่งไอ้ใช่บ่ำนูใช่อะไรเนี่ยเบาปากแก่พักหน้าปรับตาเผาเนี่ยอันนี้จะฟังใจอันเหมือนคลายไอเจ้าเบยอันคลายโรคจ้าเบียร์เอ้ไอ้คลายโรคจ้าเบียร์คลายไอ้เหมือนคลายมาคลายฉันจังเชียงบัดไอ้บัดใจคาบานคาดาบาวบัดเนี้ยกับจ้าอารมณ์ไอ้อ้อยังอ่ะบัดเนี้ยไอ้ว่าตรำเตาจะใส่ช่วยเชียงฮะเออจ้าริเรียนนะเออฮะก็ได้ดนตรีจับดามWe'll be right back.
ตามมือนี่ใบตามเลยตอนนี่ถ้าสีหลังออกไปคลุนอันนี้มาสิ้นไหนยอดแช่ซ้อเฮ้ยมาสิ้นแช่ไออันไหนมาตาวยัยเว้ยต่อป้าดาเจนเป็ดเจ็กอย่างใดแต่อันเบาเต้าดบใส่ลมหายตามน้องตุ่นเลเปล่าใส่กรุบขี้ใจมาโคหายมีแต่คลั่งคงเกลี้ยเปลี่ยนตามคาราเปล่าเฮ้ยบักคอมเธอติลเจ็งจางตาหาแหล่งโดยคาราบาลเจ็งจึงปาตามบักจังดื้อดองได้ยื้อไงញោមអត់បានណាឌឺដងឲ្យញ៉ាំងណាបើមកបងក៏បញ្ហាខ្ញុំមិនចូលចាក់បាទបាទបងអាខ្ញុំមិនរំខានអាណាទេហើយបើបងគេថាខ្ញុំឌឺដងឲ្យបងឯងខ្ញុំសុំទោសផងចាចោះណាបងអើយចាក់ទៅអបមាថាបងឯងមានជើងតែមួយហើយខ្ញុំក៏មានជើងមួយណាមួយបងនឹងមួយត្រូវជា2ហ៎ចែកស្អីស្អីស្អីអញមិនដឹងដែរចេះសើចតាបាយសើចឲ្យណាក៏ទឿសើចអញអញឯងក៏ប្លែកឯងមិនតិចទៅឡូវលលេងញ៉ៅមកខ្ញុំធ្វើអីបងតើអាយមិនចូលចិត្តឯងនិយាយមិនជឿបាផងភ្លឺមកជ្រៀងហើយបើដឹងមកនោះនិយាយអត់ច្បាស់អីផងមិនរឿងហ្នឹងគេហៅថាភ្លឺដោយតែគ្នាសบายចិត្តចាបងអើយអត់មានអីចាំមានរឿងទេ 100% ចាំងងងាយវាយមនុស្សអត់ត្រូវហើយไอ้อังไอ้มาไว้กระบามันเร็วหัวฮะไม่ไอ้มีกลใจฉันเลยเนี่ยไอ้บ้าอ่ะโอ้โหไอ้ดอกปุ๊บมามาจ่ายอะไรมาบ้ามาบ้ามามาปีศาจซะนะบ้ามาหอบสาวปีจักมามาปีศาจซะนะบ้ามาเจ้ามาเจ้ามาบ้าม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 าบ้ามาเจ้ามาเจ้ามาบ้าบ้าบ้าเกยบ้าเกยบ้าไอ้สัตว์ตะคริไอ้ตะอาตะกะไม่ยังนี่ยังนี่ยังปุ๊บไอ้ปุ๊บไอ้ยังanh mê hướng trong bị bịa cha mua nhau ai chọc chọc sen bảo mật toàn ban bị bịa xa đi họ bày phụ bạc bao tràn đó lại khi phụ bạc bóng mục sạch cha cha mà bây chắc thôi mà đá mục là cái cha bạc à bị xa khen chiêm tới khen chiêm bơ hộp tới bơ chiêm Đó. Trở lọp mưa vậy. Biết thôi bố đi bóng ơi. Khuyên cả phần. À sợi kì đi. Bố ai sợi chồng đi đón đã anh vậy hả? Hey, prata sangat. Hey. Anh bảo thay sát. Xong bữa đó ngồi lụng ơi. Dớ đó. Úc ọ cun. Mà bị hai mình đã quả cả tư. Sao anh bảo đó bàn rừng. Mà bà tôi khá nhóm nhà mấy bọn. Bọn chi bọn sát đi tới. Còn truy riêng khá nhóm ấy.
ไอ้มาซะยายบาดนะยายอันลางจังมานะแต่แอะเมื่อเกเป็นจัดอันเกจัดได้เอากำลังเฮ้ยเฮ้ยเชียงจังอันเชียงจังเกจอดจันเอาไว้ไม่ขวาญาณฤทธิ์อย่างจะได้อดฤทธิ์นึงว้าวไอ้ชื่ออันจะอย่างนั้นก็คือสลายใหญ่ชนชิงด้วยเหรอตรังอ่ะบิ่มเตียงเต้ขยงเมียไว้ชนะกี่มันยางซอสิ้นยอดท่ามันดูเพราะโจจัดการเต้มันดังเต้ปลุ้มมันทรมีนานาติงการอ่อยพองมาปีน้าตั้งจบอัตเรียดนั่งมาปีน้ามาจะไม่ปวดบองบองให้เยื้องแต่มาปีน้าปลอกหล่นไอ้นั่งนะจบกามวยนุ ยกมาไอ้หล่นไอ้นั่งหายมันยอดดิตกอ่ะสมานหายถ้าหล่นไอ้มันจะจับแกมันไอ้เต้เลยก็ย้อนนมาไอ้จอนนะยุบเจอจิ้มมาโตตับแต้วไปยังไปยังยังไม่เตียนหายนึงสงสัยสวังประดาเลยนึงโฮ้ยสู้ท่ายังไม่เตียนหายพระมาให้ทำมันไอ้เต้มันปัดเต้ฟรานเชสันมั้ยว้าเอางี้ยังตามมาพลาดเต้ฟรานเชสันมั้ยอุติฮอมินกอปีก้อนนี้เป็นต้นไทรชมอลก้อนนี้เป็นต้นไทรงี้ตรังกระดาษจิ้มมาหาสมดให้ขนมสมดเป็นไตรชลามอย่างทงเพื่ออย่างไม่เต็มต้นไทรชมอลไอ้ตัวต้นไทรงี้มันลดชลองเต๋อปลาเมนต้นไทรนี่ลดชลองตักไตรมันสีบัตรหายเต๋อจะขัดก้อนเจ็ดขี้ชกเต๋อจะมาเสียเมนก็สกงามขัดมันจะเธอไหมเต๋อก็เธอเจ๊ต้นไทรชมอลดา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 ระหดตาแตกระตันใส่ยีเคิงขมิ้นชวนฮึแต่นาขมิ้นคลุนไอ้ดังให้ขมิ้นจังเกินนุ๊กเม้นปัญหาไอ้มันได้ดังมันมาสะอาดนึงนะให้ยังไหมป้าเต๋อเตี้ยมันบ้าดิเติบเจ็บเลี่ยมติวกุอาลิตเอากายมาดอลไอ้เว้ยเอากายตรอยเตอร์เอากายนี่ไอ้เคยนี่บนขายนะกี่มีประดาลพองดาลที่ไหนฉันมันสำคัญที่เอาแต่บานลางประดาลเตอร์ไอ้มีอาการบานดาวใส่ประตอบต่อที่ละให้จำไว้ให้ไม่จ้ะเจงตามตัวตู้ไอ้มันจับบานเลยเตี้ยจำไว้ลูกกับเตี้ยก็บานเลยได้ให้มันขมักเกลยใบจันเต้โดยเนตติ้งอย่างนี้เปรียบบานก่อนจะเลยมาเอายืนได้ช่วยเนตติ้งอ่อนๆแบบนี้นะฮะไอ้มันจอกไอ้ปานี่สะอาดด้วยจืดเจลครูไอ้เตี้ยไอ้กลมตะควอลไอ้กลมควอลไอ้ไอ้มันจอกไอ้นี่สะอาดจืดเจลครูไอ้เตี้ยยังไม่เจ้าบอกชิมชายเตี้ยเหลือนี่มันชายเจ้าเว้ยไอ้แต่ชวนละกันไอ้ชายน่ะว่ายสิไอ้นั่นจะสิกันไอ้สิอย่าจอกชั่วเคลียร์ไปไปขลังเฮ้ยโอ้ยน้องมาถอยเตี้ยเลยอัดเรียงซ้อไอ้เนี่ยเอ้ยไอ้จำตุกนะคำนี้นะนะไอ้มารีเรียงการทุ่มดังดาระบอดดวงดาราบานุที่อนุไอ้จังไงไอ้การไอ้บางน้องเนี่ยต้องเอาเครียมาเอาใส่กี่อันนั้นอรบอ่ะไม่ก็อรบก็ตรงกันเอ้ยย่อยโอ้มัดเพียกยงกี่จีนับดัลกี่จังมาระบอดสะสุดย่ออันนั้นได้จับมุดบังลุ้งอืม
ขยมจังทวนเนี่ยประดานเหมือนแต่เฮียนด้วยนะเมาหายก็มาขาดจึงย่อต้องอ้อตะมองเด้อได้ย่ออันนี้ตะโบเชียเตอร์ย่อตะปราศาสตร์เด้อใส่กี่นึงทมอรุนเตะเอ้ยเอาอาจาขยมรออยู่ไว้อ้อยทูประมบุญสดใสเตียนประมบุญดำปรกดาบใบละเงียดดาตึกให้ปราถาทมอรุนเตะเฮ้ยในช่วยปกเตะโกนทมอรุนเตะให้ในช่วยไม้เตะโกนแต่บันนังคือกับมันมดจะก็มันทะลุสะสดได้เนาะดอกธนาหนึ่งพองให้บ่าวไอ้มาเชื่อจำอันสะไอ้มือเฮ้ยจอดผู้สายเรื่องอันจะไอเมื่อตาโจลอ่อนจะขยมบันหมดเจือเขี่ยมสักไปคืออ่อนช่วยมันทากรองหน้ากาไปกำสะไอสายไปจัวอย่างนะไปจัวไอเรื่องไอเฮียดิไอหน่อยเฮียดิมีปัญหาบากรองบาสานจะมุดบองเนาะเฮ้ยบาจ้องสะไอสะคลุนไอกบาลเลยจ่าหมอก็ไล่หน้ากบาลมันออกติดดังเหี้ยจ่าเมาคืนนี้ให้ยืมเงินมาเถอะจ่าตีเถอะจะออกมากันเนอะยออัดบ่หนึ่งสมกึดมือสนเขาหนอมคนนี้ตะกึดมือเตอร์อันก็สมเตอร์สนเด้อเตอร์หนาเตอร์รุมระบัวฮะโอ้โหป้าสมห้ามนะก้มแต่จุบอันเนี่ยประดากระปูใจนู่นเตี้ยไอ้ป้าอากระเตะชะมือสนิทคลังสบัมนะไอ้มือป้าเตอร์ป้าดาลมาออกมาชีวิตหายไอ้ที่บังพัดป้าสาลาไว้คลารองมุกมันกรุบกรอยเน่เฮ้ยไม่นังสะอาดสายดมวยนี้นะเวียไอ้ปังรีคล้วนหายนั่งเตยสังกัดตะเลสะใสประสาทสำหรับตัวการดังมือเคยอย่างบ่เนี่ยจมงือนั่งหายมีวิธีชี้บ่าวที่เลือกรูปเปิดบาสันเจ็บปะท้อยป้าจะมีนพลอยคลาแต่ป้าจะเตรียมนอนเตมติแปดบางก่อกูชมสลับไอ้อดที่เลือกรูปเปิดเรื่องนี้แปดสันติยาข้อมันบานตายบ่ายเยิ้มันทั่วไว้มายางสองนะกูนใส่โลกไอ้บัดบองคาเมื่อเคยให้เลยที่บ่มพอดขวะตายมาดองสมัยเจ้าเจสนาหมกมวดกีฬากอบังกูกระห้อมเนี่ยประดาลจีครังโซวัตสิบโลปัง อันนี้นะอันมีเรื่องจ้องแพ้ไหมเรื่องไอ้ยะเฟื่องมุกได้เพยไหมเรื่องนั้นสำคัญเหมือนแต่ละเรื่องสำคัญอันไม่ก็ต้องสำคัญไว้อันนี้เฮ้ยเนี่ยป้าด้ามาเนี่ยในเบเจเนี่ยป้าด้าได้เล่นเข้าเกียร์ไปวิวายจะมวยนานาเกียร์เอาจากกูประกวดพลิกคลุ้งเบจำเหมาะเพลียมาวายจำอาคังแหลมปีใช่ให้ไอ้คลายเงี้ยนี่บ้านนางท้าวเบจฉมะโกนายยืนยืนตอดเงี้ยมนต์ตะมังเอ้ยแม่ไหนใบแองก็มันอ่านนายเจ้าประเดิมอันนั่งแต่งกับปงกระได้ไอ้ปรองตอดปงเยอะไงมันเนี่ยอันมันถือข้อกติกาประกวดด้วยเว้ยอันมันเชื่อเฮ้ยน้อคืนเด้จังตัวอะไรจังสอบบ่มายืมวิ่งไงจึงมีนโดยคณิตาประหยัดนะเฮ้ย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 
บุญเริ่มเริ่มมวยเริ่มเปิดเริ่มไปเริ่มบุญดอกอาสนิทวิดาลจังประมาณดองให้กูบ้านไบรอนดักเอ๋ชอบเต๋อให้พนักยามายพนักมาเคยยังไงแต่แป้งเจ้าอาสนิทมิ้นดังตีตาปรับเกตไว้ไอ้เลือกรอยติงกตีเวพญาปามาทองพองชมลังไว้ที่ไรโอ้ยต้องซ่อมๆเถอะเฮ้กำจังไอ้ยังต้องซ่อมอาจารย์จึงมุนติดเตยยังมีปากแก่ด้วยเกียร์นะเนาะอ้าวมันไอ้จังจำจึงลางดาจมดกเกย์เตอร์ไงใช่แต่ปากกูจะมึงอยากปากแก่ด้วยเกียร์ยังอันตรายบ้านเนาะอันตรายบ้านนะต้องหาไอ้บ้านนะก้มเดินวัดจะมึงเวียขาดไปรอสิอันเปื้อฮะไม่ต้องไว้กอดจังไว้ด้วยอันฮะอันเข้าใส่บ้านจะไอ้ไว้อันฮะไว้ไม่ตะโบลอันยังไว้ไว้ไม่ตะโบลนะโอ้โหท่านนะเตี่ยนายกรอกโชต่อวะเนี่ยนายครอกอันก็ครอกใจจองสาชมืออันยังยามไว้อ้าวอ้าวไอ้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 ไโอ้โหไว้ไว้อันไว้อันไว้อันอันนี้มีรูปเรียงอัดที่ไม่ก็ไว้ยังมันตรึงจังมืออันนี้สัยกี่จะมือสัยไม่สัยแกดักมาแล้วว่าฮะเซ็นเซฟบนเจริญฮะไอ้เด็กปัดดันเลยโตเจ๊ฮะโตฉูเป้เอ๋อสั้นมันยอดทลายจูตบแมนเตนนั่งก็ท่าจะมือปัดดันหายแต่เชียงมันยอดทลายจูตบสันเต้เราจะนั่นแบบนี้มันคล้ายเลยหรือล้มสกัดและสลับเตะหรือยังไม่นั่งมีนเลยกะฉันคือหล่อหายนางอายโยเตอร์ซองเปียกทมทมดำใบในจมูกเนี่ยแต่ยังสลังสะอาดนะภายในสะอาดสะอาดโดยปิงจังจังเย็นจังแก่จังแต่ใส่ไอ้ใบทริปโลกเตะบัสันจะใบเปลี่ยนนี่คือหล่อหายแฮดเองปรุสอาในคลายแต่จมูกจงคราวเด็กชมมาในจมูกสะอาดมันตอนอาเปียเตะบางยังชอบในเลือกก้องชอบเลือกก้องมีมนุษย์ใบนี้เด็กชมจังในจมูกเนี่ยนางคล้ายมีสะอาดสะอาดห้าเนี่ยสะอาดตรงนั้นออกไปให้จังชมไปให้เซน่าบ้านช่วยเต็งคลาสไตทางนี้หลวงมันได้สอบมีเอาไว้คลาสนึงมีแต่ต่างอ้อนึงจูบปลายมอนตีอ๋ออย่าปลายต่อใส่ขยำมันยามเตี้ยเตี้ยอ๋อทว่าครูหล่อดาวให้มันยามใส่สั้นเลสันให้นะไอ้เอ้ยอุ้ยไอ้ที่จัดเอาจะแจ๊ะจ้าไอ้ถือกระดับได้กูบอกไอ้กิจอัดจ้อนเนี่ยไอ้เอาไปถือจะเมียนจิกในช่องการไกลค่ะไอ้ถือกิจด่าไหลถือชื่อกับไอ้กิจดังใจชื่อเพื่อนเหมือนเออไอ้ยิ้มแบบซาจำฮอด่าละอุ้ยจังไงจังไงมือจุดเดือดกรุบตึกเว้ยอ๋อสะอาดตักสปูให้นายบับปูมีมนุษย์โจมมาย้ำเป็นไงเขาหลุดไอ้อารมณ์หลอกได้ให้นะเ
ให้ชุบบ้านมนุษย์เมื่อคืนจะเพลิดเพลินสว่างอนาคตในเจ็ดบังเกลยในเย่เปียอนาคตเอ๊สนิทกับจังเมื่อเตะจีรบักหล่นไอ้เต้จำบ้านมีนเผื่อไอ้ชูลกินเนื้อสูรครั้งนะนึกทนปีน้าเรื่องแต่เนื้อแต่ทำไมเตี้ยสนิทสนิทเดินทางไปไหนขยมโดยเอาไว้เต้โดยแต่สไลก็มอมทอมมาดาตูเตยนึงให้ไหมป้าทายสายทวีปโลกในใบตากัดยังไหมทวีปโลกใบไม่ก้มเคยมีสายโอ้ยเจ็ดตีหอซะนึงนี่ป้าสั่งจะไตรจบแล้วก็ไม่ยังไตรจบเตยนุกี้ที่มุ้ยอ่ะกองปีเป้กูซ้อมตีใบข่าวกรอกอัดเคยเม้นขยำซ้ำบ้าเตยระระบายยังระเบียงชุบบนไล่มอนตียำเอาไว้ยำไอ้กบานได้ซอสปีสะอาดยำกูไอ้สไลด์ดันให้อะเปิ้ลเมาหนุ่มจังมาเนี่ยปะก้อนป้าสาพโลเมื่อช่างแน่นเลยป้าก็ทักใช่เลยเกี่ยวกับไอ้ตัวเป็ดนะแต่นายเอายังใจมายังขึ้นไม่รบประจำพองไอ้กุมหามขอดจัดป้าไอ้นะรสชาติยังไม่ได้เลือกกรอยติ่งปีทองบ่ไอ้จองเกิดเป็นรับได้แก่เธอแต่เชียร์อันสำคัญมาพอด้าโจมาเอ้ยเอ้ยเอ้ยชิกชิกชิกเอ้ยเอ้ยโอ้ยโอ้ละอ้อละอ้อนะจะอ้อจำคนใดละอ้อไอ้จังไอ้มึงมาแล้วโอ้คอยนี่นี่นี่ไอ้กี่นี่มึงจะโอ้ยโอ้ยดาวใบเนี้ยใบไอ้เนี้ยมันค้างเต้ใบนี่ตอนจะจุบเลี้ยงจุบเลี้ยงไอ้จริงเลยละบุหรี่ห้องหาใจอีไอ้หางเนี้ยเต้ก็สุกตะเปียงเนี้ยเออใบใจใช่ไหมใจกีฬาก็บังเกิลเขียวไอ้ใช้ท่าสนับเจ็ดระบาดมนุษย์ครองดับบ้านกระทำอันรหัสเนื้อระบาดเก๊กลวดสนิทเจ็ดรำลองไม่เชื่อไม่ไม่ก็หาพวกมายังมึงจังเลยติดกงติดดังเลยจำในแนวประดาบังเกิดขามเกณฑ์ในยีท่าคลำมาพอดในครองใครในกระทำอันรหัสเนื้อระบาดเก๊กสนามงบช่วยเวอร์ขบ้าให้สำหรับเด็กนี้คือจะประดาลโบราณให้ทาประดาลเงินเง็ดเย็นอับัดพนัยกู้ประกู้ตั้งปีให้อากู้ประกู้ตั้งปีโจจัดขณีได้การสนับสำหรับเชียงตามอย่างปั่นนอจังจะมาที่สำคัญนะจำดับสำเร็จฉลักเธอได้เกจจอนนะลือถองเนื้อไว้ถองนึงลือถองหน้าไว้ถองนึงนะลือถองนู้ไว้ถองนู้มือถองนู้ไว้ถองนู้เด้อเอาไม่ปิดดาวขี้สงสัยสีบกละห้องยุบมันยังเหรอ
จำปีนมิดเข้มยอมมาซ้อนใส่เป็นพลิมจ้าบักเมียนเวงเลยขย้ำมันติดตัวตีแต่กองจำจัดความพันในให้ในใส่กองทัพขย้ำจึงเจอเชียมไอ้นะอะไรเนี่ยขย้ำกับป้องกับปลมกได้ไปยังตัวบังไตลื้อดำนังท้ายชกประดาให้คืนนี้เรื่อยย่อประดาหนึ่งให้แต่ประดาเหมือนเรื่อยย่อคืนนี้วิ่งประดาเรื่อยย่อไอ้คืนนี้พร้อมช่อจ้าเนี่ยหรือจะสารเฮ้ยคืนนี้จ้าจะประดาได้เว้ยจุกจุกอปะท้อมาใจเต้าเอาปลาทอมเนี่ยได้ปลาได้เจี๊ยบไปใส่แวงนังแห่ชอบสาวยังเอากระทะยักษ์นะเอาอ้วกก็หอกนะหอกหรือมันพักสีไอ้จ้าจ้องเมียนใช่ค่ะเมนตักสีหอในตักกะหลอกตักตึลอกออกยอเอยอตักสีหอตักสีหอเอาหายเมนแต่ตักกะหลอกเตตักตะลอกออกยอแล้วบอฟี่เฮยช่างแมงตังเมนตักสีเราจองพักตักกะหลอกเมนตักกะหลอกจองพักสีหอมีอานิจองพักอานุมีปั๊บซี่จองพักโกกามีฟังตาจองพักเสียบีซีไอ้ยะช่วยเอาปัดทอปัดใจเต้านะกาเป็กเต้านะว่าก็โจจักความต่อเวียดาแล้วปาดากันคือไรสมุสลุสันเลยมาซานนิกก็มันไม่สินน้ำมือแฉนิ่งสินนิกซานนิ่งนั่งเหรอโอ้นี่ข้อตรงนะชิโมกิละอ้อชิโมละอ้อตายังไม่ละอ้อโลดได้เหรอสมสมติกสังสมกาติสมกาติเอาแห่งไงสมกิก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 ตรงที่บ้านเนี่ยถอยมันได้ไอ้นึงกรุธนาคลังนั่นนะจังชอบประดาปัดแม่นี่นั่นนะพระสิ้นฮัทไอ้กับพร้อมจะสั่งเงยๆอย่างนี้สัตว์ก็เคยได้ตาถ้าเกลียบบองอย่างนั้นชื่อเยี่ยมแต่ก็อัดไปย้อนได้ขยมเอ๊เคยโคลนไอ้ปังในปังนู้มันเคยปังโคลนไอ้ซ้ายเอ๊ขยมแต่หัดซ้อมได้ตาได้สัตว์ได้แต่เคยจังซ้อมไอ้เกมันติดไหมมาสมตัวสามดังติดประกาศได้นึงไงได้มากกับซัมซอนมาเฮ้ยไม่เชี่ยมอัดนั่งไม่เชี่ยมอัดเฮ้ยเชี่ยมไงเข้มจะมนุษย์มีบานการซ้อถ้าได้กับครูนายตรอมในเครื่องบานในขณะนี้แกมันบ้านตรอมเต้แกเยอะจัดโคลนไอ้เต้รุมเพิบจัดครั้งนะปอนใส่มาให้ปอนใส่ชื่อเต้นึงอ่ะพี่อ่ะฟื้นจะไม่อ่านนี่เวดดาลวิ่งไป
โอ้ยมีมันดาลอ้อยไอ้ชื่ออะไรนี่ฮัดไอ้ฮัดไอ้เนี่ยดาวที่มีแต่จังไอ้จอยดาวถูกไอ้จังละหดนะฮะหัวมาก็ด้วยไอ้เนี่ยจิตนี่มาใบรอยละที่ไอ้ก็ด้วยเวียบไม่เต้นางที่มีแต่จุ๊บเนี่ยปากกายเชียงนั่งหัวมาไอ้ปากกายเชียงไม่ปากกายเชียงมีแต่เธอกี่ดาวดูรอเล็กนั่นมันเคร่งนี่ไอ้ดูกระโปงดูกระโปงอ่ะประมาณดาวไงอีอากบซาอีไอจีนาคีอานุวิบีกบซาเหมือนอันนี้อานุวิบีกบซาฮะโอ้โหฮะยังไม่บ้องพยายามไปปรึกษาหมอน้องไม่ได้ทุนปนเลยเฮ้ยโยยไอ้มือจ้าชมนิสนายแตนบ่น่ะเอ้ยคำฮัดเอ้ยฮัดเรื่องก้อยอ้อที่มึงอ้าวเบ้อเบ้อเบ้อเฮ้ยโอ้ยพลิกได้สังหารลูกงอปะดาวมีสู้เฮ้ยโอ้ยอย่าใส่ตรงมึงตึกสุกไอ้ก็ปรับทักกระดานเยอะจะกระดานกระโตบเหรอกระดานกระโตบแมนจังไอ้ยืนต้องเบาเอาจีเลยอ๋อซินบ้านมาแน่เนียงสะอาดก้นตะเซือนู้ยังมาชายก้นสะอาดจัดคอยพนายเฮ้ยหมังมันบานเอาเลยกิจใส่ตีเอาแต่ให้ก็มันบานมาวิ่งได้ไม่ก็สั่งมันพร้อมปรับขย่มปรับขย่มมันจังอันเนี่ยนะมันปลดตกจมูกขย่มเฮ้ยเต็มเมาปีหน้านั่งฮะตกเตรียมเจ้าแล้วเนอะสะอาดจิตขวักพนัยยายเฮ้ยกำยิ่งเลยอ่ะตรีตรอลอยตัวแบกกันน้ำมังคอจะมาช่วยบ้านไอ้ช่วยใส่บ้านคลาจักเมียนไอ้ช่วยกี่บ้านที่บ้องอาสินแบบเมื่อการขอตรีบ้านมันมาตีเป็นเนี่ยขยมเมียนตะลอยดามต้นลูกเตียวมังไงมังไงแต่ปนังไงมักช่างก่อนเย่สมได้กมรุกมรัยติยานคือกอดกรันตะรีบรักแต่ปนน้องและลูกนี่ขมิ้นนักโปชิ้นนาเต้การได้ยื่นย้อนทักเกตโปชิ้นคือมาไปยื่นตะลุจงกงจงโปเกตแต่ปนน้องใต้เก้เหมือนบ้านลุจงกงเต้นไงอาเจ้าเนี่ยอย่าเปรียบพวกอันอย่าตะลุ่ยรอได้บ้างไม่สู้ทั้งละสู้ทักครบเองครบอากาศเชื่อมึงนี่มันเช่นไว้นี่มันไม่ธรรมดาด้วยนะเปรียนี่เปรียบโมลิปโมลกะไว้ย่อตะลุเตอร์อย่างเขาเกาะบานบุญปรำแสนได้ไอ้จักบ้านก็ตะลุแท้จ้องลุเมื่อนี้ให้ประมาณปรำแสนจอมตะเยอะไอ้ประมาณปรำร้อย
ต่ปรามรอยนั่งก็ทำลายเปรียนั่งไอ้ปรามรอยทลายสบอสเรามันลุกอมเอ้ยฮะมวยรอยมึงงี้จำมือเทยคราวอยู่ชอบยกเปรียตัวไปตัวระบาดละอตกปลาหรือมันโยระบาดคลายคลายจนยังมีนจราช่วยจะเอามาอย่างเขากับบ้านคนปรามเซนอาลุงยำไม่ประเมยร้ายอันดาจะต้องทำเปรียคลายคลายเลยช่วยมีนายยืนเรื่องในบุญสะอาดดิมีบ้านการที่มองเฮ้ยไอ้กูตะกัดตะลุงลมจัดกี่ครั้งมีนายช่วยลุงลมจัดได้ไอ้นั่นตั้งชะบาให้ท่านอนาคูตะลวงเหรอเฮ้ยมันชับเต๋อยังไม่นั่งปลอกเกย์ห้างก็เสียงกัดไหนสะอาดยังไม่ไอ้นึงขยำจะสังสารสนิทนั่งนี่นี่มันจะเรื่องเล่นสายที่นะป้าสะอาดยัยปราบขยำอ้อให้เรื่องไอ้ขยำเป็นการไอ้ยังไงสะอาดขยำมันจอดแข็งเต้ป้าขยำยังไม่เนาะเนี่ยนานาชิโร่ช่วยป้าเต้นแต่สำคัญป้าขยำมันเงียบเพลงขยำจะมาจะเล่นบ้านเคยมากรมไล่หรือว่าสนิทเตียนหายเนี่ยน่าจะสบเจนก็มาเติมหมกแบบนี้นะกิจการโรคกรอมมาเลยนะแต่เด็กจะมาไว ไอ้มีเรื่องเยอะจะมวยไอ้ถอดซัดมันได้สำแดงการชื่อจับเชิงให้หนึ่งและคณะในการเก็บสังกัดระบอบดมไซด์ในการตรีทมนุวิการแต่มีหลักฐานสหาลางนิบามันฉับบรรจุในจมือตะแวกการในบางเกาะไปฉับฉับนะแปดก็ช่วยเอาไว้มันบานได้
นี่สันนิจจ์ลมร้องมาโซเนี่ยบาดาลได้จังขึ้นมาหล่อหกมาชีวิตมันเฮียนเนี่ยมันเฮียนนี่มาเตือนหนูทำไมจะบอกเข้มด้านบ้านประมาณเต้ได้ไอ้ยามึงจ้องลาใบปองลื้อเตี้ยไทยไรขี่ลงต่อหายไอ้เจ้าจ่อบ่ลื้อลังดามึงทาลื้อลมลงมาชุ่งหนักเลยอู้เอาลึกใบมึงบักจะบอกเข้มชนะเตี้ยไอ้เจ้าจ่อบ่ลื้อสิเนี่ยอู้เอาผิมสังanh nghe anh cho số ai vô ai hai mấy cơm mà ta ai bay đôi nhà đỏ tây tới anh chọn thua đôi kia anh chọn thua ở đây để chia ra bọc luôn ai mẹ anh vậy à pì đỏ ai bay đi thôi chọn thua chắc luôn anh bây giờ tôi bấy nhiêu ấy anh khơi nhớ chọn út anh đi đâu rồi ở đây mới được mong á รอยรอยนะใจลังเริงอานิดชมสักไอ้ดาลบุไอ้มันอะมาได้สินบ่กี่ครั้งท่ากำตาบาชินไว้ย่อรักย่อไปเลียได้ปิงปิงมั้ยสบายบัดเนี่ยจังจบถอยแต่เนี่ยถอยคลังจึงหนึ่งจบนักนี่ติ๊งขอบคุณนะเอาบางคนจะสลิกจนมาดาลอยมัดปนัลมัดไว้เฮโร่จึงทำไมสำรับจัดเนี่ยจำแต่จันเกบรอดามไรสกอปเปตชเนธไทยนังระซาพิปราเจบานไอติรุออดมีนรหัสเนียมทานีสันนิตจัดรมลงมาชูบาดไอเธออันนี้เกี่ยวกับซาวซาปิดใส่พองให้ยึกเอามีการติดการปิดใส่ปิดใส่จูดได้ปิดใส่ยังไม่เติ้ลกูขมิ้นอันนี้กระดานลุใส่เวียนดูให้ขมิ้นเนี่ยรอบตีไอ้บ่าวมันตอนนั้นตะเต๊กคือไอ้กลางมันดาทิศบานทิศไอ้เหล่านี้ประยมสนาหาเนี่ยประดาสมสำเร็จจะได้สวากุมเนี่ยประดามกุฎโกนตะกายลวกเมียมาจับสาธมศีรชาประกาศพายาโยថ្ងៃនេះយើងបានជួបគ្នាដើម្បីជាការសាកល្បងយើងទាំងពីររឿងស្អាតខ្ញុំសុំមើលថែបើមានសមត្ថភាពយកទៅឯស្គាល់ស្អាតប្រហែលឆ្នាំហើយចាំមិនប្រហែលឆ្នាំ10ឆ្នាំ10ដៃបើយើងផ្ដួលឯមកបានក្នុង10ដៃទីយើងសុខចិត្តចាញ់ខ្ញុំមិនទទួលសំណងពលនេះទេមិនទទួលក៏ត្រូវតែទទួលអោមតិសនិកជនឥឡូវនេះមានការឌឺដងគ្នាហើយអ្នកប្រដាល់ជើងខ្លាំងស៊ីរាជាប្រកាសថានឹងផ្ដួលគូប្រកួតគឺ10ដៃទេហើយបើលើសពី10ដៃគឺស៊ីរាជាគេសុំចុះចាញ់អូយបែបនេះមើលហេតុសនិកជនហើយហេមានមនុស្សហេតុពេកទេដែលទុកឱកាសគ្នាត្រឹម10ដៃដែរនោះហាយើងមិនមែនទុកឱកាសគូប្រកួតទេយើងទុកឱកាសឲ្យខ្លួនឯងទេពេកដៃហើយចាសនេះក៏ជន់មិនចុះនេះឯងមិនគិតថាយើងអាចក្រោយបានទេឯងមិនបានឈ្នះគ្រប់រឿងទេអ
วนบุญหลายยัยมันจะสนิทกับเจ้าเอาอันหนักตาลังอันนี้กลับแรงต่อสู้แรงอันนี้เดี๋ยวอันนี้ไอ้นี่ยิ่ท่าไอ้จังปูเวียดูขนมดับได้เยอะดูจะมึงงี้ไปเลยตู้จะมาได้ชิมอะไรแล้วไปรับได้ที่ไอ้ดูเลยเฮ้ยประมาณไอ้ไอ้บนไหนบุญเอาไอ้อาซินดาวต้องไปได้เฮ้ยอันอันไม่หอปออาชินเนี่ยก็เอารอพอซินให้ปูมาอาชินเนี่ยปูมาอันนิดอาจกวดได้จังอะดับมวยเตี้ยมีปัญหาออดปรำบุญได้ยังแต่สิ่งจุนเดาสาวตามาได้จีเตឆ្នាំក្រោយមកមើលដាច់ទេមិនដាច់ទេបាក់ខ្ញុំមិនបានវាកាត់ភ្នែកប្រហែលជាត្រូវអង្គុយស្ទាបអសនអ្នកងងឹតភ្នែកមួយជីវិតហើយហើយអាណិតអ្នកមើលមិនឃើញដល់ហើយនោះចុះកូនយើងទៅណាហើយមិនមកមើលប៉ាវាតាមទូរទស្សន៍ទេគេគេងលក់ហាងថ្ងៃនេះយើងមកមើលជីវិតរបស់លោកសានិតស្ថិតថ្មីនៅក្នុងស្រុកយើងថាជីវិតរបស់គាត់យ៉ាងម៉េចសូមឲ្យយើងស្ដាប់ពីសម្ដីរបស់គាត់ឥឡូវនេះដំណើរការបានល្អណាស់យើងមានឡានគុយទាវស្ទើរពេញប្រទេសតែម្ដងហើយឆ្នាំនេះក៏តានឹងឈានទៅផ្សារភៀកហ៊ុនហើយនឹងកាត់ខំឲ្យដល់ទីបំផុតនេះគឺជារឿងដែលយើងមានជំនាញយ៉ាងពិតប្រាកដក្នុងជីវិតខ្ញុំធ្លាប់ចម្ពាក់គេម្ដងកាលនោះប្រពន្ធខ្ញុំត្រូវវះកាត់មិនចឹងប្រពន្ធខ្ញុំស្បាច់ជាប់ភ្នែកមិនខានអញនិយាយបានថាខ្ញុំជំពាក់គុណគេម្នាក់នោះក៏ថាបានដែរគេគ្មានជំពាក់គុណអីខ្ញុំទេការពិតទៅអ្នកដែលខ្ញុំជួយមិនមែនគេទេគឺខ្ញុំជួយអ្នកដែលខ្ញុំចង់ជួយតែប៉ុណ្ណោះមនុស្សយើងមិនទៅដល់ដុំតារាគ្រប់គ្នានោះឡើយតែក៏មិនថ្មីដែរយើងត្រូវតែងាកមើលការពិតហើយធ្វើត្រង់នោះឲ្យខ្លាយទៅជាដុំតារាដែលយើងស្ទាត់ជំនាញទៅនោះជីវិតយើងនឹងបានរុងរឿងអេបងគ្រាន់តែជាអ្នកបដាសោះហ្នឹងណាអ្នកបដាពីណាមក
มันดังติ๊กรงจักทั่วกุยเตียวตะกายกูนตะกายดาวชุมวยกูนคือตะกายรงจักเฮ้ยจะวายมาเมื่อจะวายมาเนี่ยโอ้อจานนะกูนป้าอจ้าก้นป้าป้าตอนไหนแน่ช่วยคนหนึ่งนะนี่ม้นลูกเอาลูกบอลขันจุกนี่อยู่หายอะไรรอสีไอ้แดบักจะหักปอนปัดได้ละลูกเอาอะไรอ่อตีจะอ่อตามีเกมมาด่าเปี้ยสมชายให้เจ้าหน้าหน้าหนูเดี๋ยวปัดได้เติบด่าเปี้ยโจมาบานปีเป็นไงยังไงพายมันก้มลูกเอาพายมันก้มลูกเอาจำรานโปจะได้ยังไงบักจะหักปอนบ้านนี่มันลูกเอามาปลอกปลอมไม่ที่บ้องจำดอกไม้ประสานป้อนจำในมุมมากกว่าบ้านได้